น่ายังจุบเนี่ยมาดองทิศทำอย่างวิดีโอนี่คือน้ำจองบางฮันดอแนดเลนเฟซบุ๊กต้องอ๋อได้เนื้อกำบิชีจีบเซยูไว้ซาซานซาโตโต้นั่งได้ได้เจอบังการเนื้อบล็อกเกอร์บล็อกเกอร์ยังไปดีไซน์สะอาดได้ไอจึงอาจจะโดนลุยไปเฟซบุ๊กคือโดนจังไม่คือทาเฟซบุ๊กเว็บบานบังการเนื้อเน็ตเวิร์กมวยได้เมียนสมุทรา Facebook Audience Network อยู่บ้านประกาศในเน็ตเวิร์กมวยนะเน็ตเวิร์กไม่ชมูFacebook Audience Network อยู่บ้านประกาศนั่นนั่งอันนั้นคือจีเอสมวยได้อันหนึ่งยาอ้อยยื่นไอโดนลุยปีเบียบ้านได้ยื่นถือประกาศที่มวยยื่นถือเมียนบล็อกទី2យើងបង្កើត Facebook ជាប្រភេទ developer account ហើយមុននឹងយើងអូខេ developer មុននឹងយើងបង្កើត developer account ហ្នឹងគឺយើងត្រូវមាន Facebook page Facebook page ហើយ Facebook page ហ្នឹងយើងមិនបាច់ទៅមាន like ច្រើនក៏បានដែរយើងធ្វើបង្កើតដបងមួយអញ្ចឹងទៅមួយពីរហ្នឹងយើងបង្កើតហើយយើងដាក់ cover ធ្វើត្រូវហើយទៅបន្ទាប់មកគឺយើងចាប់ផ្ដើមមកការ register វាក្នុងករណីយើងអត់មានអាឡាញ developer នេះទេគឺយើង sign up វាទៅទៅប្រភេទ developer account អានឹងមួយហើយនេះទៀតជាមុខងារផ្សេងៗយើងត្រូវណាហើយចំពោះ visa នៅលើហ្នឹងវាអត់ប្រកាន់នឹង visa ទេ visa ខ្មែរក៏ចេញដែរព្រោះថា add នៅលើ Facebook audience ហ្នឹងក៏ដល់លោករត់លុយពី Facebook ហ្នឹងគឺវាអត់ប្រកាន់នឹងភាសាអីទេហើយតើតើនឹងការ copy ដែរក៏វាមានគោលការណ៍របស់វាដែរឥឡូវកុំឲ្យខាត់ពេកយើងចូលទៅម្ដងគឺទីមួយយើងត្រូវបង្កើត blog សិន blog បើសិនជាអាចយើងអាចដាក់ជា domain ជាទូទៅគឺប្រើជា domain ក៏ប៉ុន្តែនៅក្នុងវីដេអូនេះខ្ញុំនឹងធ្វើការបង្ហាញតើតើនឹងប្រើ blog ស្មងយក blog ទៅសាកល្បងតែម្ដងអត់បាច់ចាំប្រើ domain ណាព្រោះមានសំណួរជាច្រើនដែលតើតើថាហើយចុះបើខ្ញុំអត់មានអីគេwebsite ឧទាហរណ៍ជាប្រភេទឈ្មោះផ្ទាល់ហ្នឹងចុះឧទាហរណ៍ដូចជា website មួយនេះចុះ website ខ្ញុំដែលតាក់ទងនឹងការបង្ហាញចែកវិជ្ជា mobikhmae.com ហ្នឹងចុះអាហ្នឹងហៅជា website ហ៎ក៏ប៉ុន្តែបើសិនជាមកបើសិនជាប្រើអញ្ចេះឧទាហរណ៍ mobikhmae.blogspot.com អាហ្នឹងគេហៅ blogspot គេហៅ blog វិញគេហៅ website លុះមិនលុះតាតដអានេះចោលប៉ុណ្ណឹងមកអញ្ចឹងមកគេហៅថាជា website ឥឡូវកុំឲ្យខាត់ពេកគឺទីមួយយើងចូលទៅបង្កើត blog ចូលបង្កើតចូលមកបង្កើតសិនតាប់អ្នកអត់ទាន់ចេះតោះមកញាក់យើងចុចកើតណានេះជា blog ខ្ញុំមានហើយយើងដាក់មកដាក់ឈ្មោះតែយើងដាក់ទេអូខេ article ឥឡូវដាក់ថា mobikhmae.blogspot.com ចឹងក៏ហើយ template យកអាណាក៏បានដែរប៉ះហ្នឹងយើងអាច install ផ្សេងខ្ញុំធ្វើការដាក់ការ install ផ្សេងទៅវិញនឹងហើយតាក់ទងដល់ចំណុចនឹងហើយឥឡូវយើងចាច់ចុច view មើលបានតាម mobikhmae.blogspot.com ពីមុនយើងធ្លាប់ដឹងថា Facebook យើងគ្រាន់តែជាផ្នែកមួយយើងធ្វើ affiliate អីផ្សេងៗ share អញ្ចឹងប៉ុន្តែម្ដងនេះយើងប្រើពី network របស់វាមកអូខេឥឡូវយើងកុំឲ្យខាតគឺយើងអាចតម្លើងនៅ template យើងអាចវាយថាវាយសណា blogger template ចឹងមកពី Google តោះមកយើងធ្វើការ download នៅ template ណាមួយដែលយើងចាប់អារម្មណ៍អញ្ចឹងដែលយើងចង់បានណាហ្នឹងហើយនៅក្នុងហ្នឹងគឺខ្ញុំនឹងបង្ហាញពី template មួយដែលមានឈ្មោះថា BetterMac blogger template នៅក្នុង blogger template មួយនេះអូខេអធិស្ឋានមិន Mac 1 ទេនេះមេងមកវិញចេះមូលហេតុដែរបានខ្ញុំបង្ហាញអាហ្នឹងព្រោះថាវាមានភាពងាយស្រួល
วิจประเภทอีคอนซิลให้อ่านแอดเป็นกิจกรรมมาวิจัยมาตุ่มหนงวิสานมองมันให้วิจัยมาแล้วขนาดแบบนี้โอเคได้ขอกิจกรรมบางหายตั้งกันตั้งหาวยังเทกาเบทแม็กซ์เทกาดาวน์โหลดด้วยหายจังจำเธอการโยวีนปีเดย์จำดาวน์โหลดยาวไอ้ดิดนั้นยังโยกดไปยังบันดาก็โยอินสตอลตามในกระบาลนะโอเคจังจำเธอการโหลดเจ้าเฮ้ยอัตบอสไอ้ดาชิปิซาขมายมีนาโซมีนายเต้อันนั้นยังแค่เงยเสือโอเคอันนี้ก่อนชิตมรงมายืนถึงดักคอยเจ็ดจังปนังโซฮัลคอยมวยต่อไปเยอะบังการยังให้ชิบล็อกมายืนชิบล็อกที่เราในต้องให้ไปบล็อกนี่ต่อมันต่อเมาส้มโจตะการFacebook จำมั้ง Instant Article Vice Search จำมั้งต่อมายิงไตโจมากันนี่โอเค Instant Article dot Facebook โอเคนั่งไง Instant Articleยังโจโจ้หนังเมาต่อเมาคือถึงมาเลยยังสั่งแอปยังจัดสั่งแอปไรหนึ่งยังจัดแรงสั่งแอปไรหนึ่งเมาคือยังถือถึงมาเมียนยังถือบังการเพกคือยังถือเมียนเพกเมียนไอ้ได้ประต่อไปยี่โจ้มาต่อแรงจมดอยหนังหายคือถึงมาเลยยังเชื่อหนุ่มเพกสตาร์ทอัพทุกสิ่งยังเพกยังมีนประมาณอุติฮอร์ YouTube TikTok ยังยังจัดเลยชั่วหนังหมอจัดเลยถึงยังหายเสด็จมาข้างโคมต่อมายังจัดเปลี่ยนนี่แต่มายังถือถิ่นเวียโอเคจัดจังหมอจัดจะไล่ถิ่นไล่นี่จำไม่ถือถิ่นจังตัวบอสก็ยังโอเคจีสไลด์เวนเปจจังคือยังแต่ทิกเลอร์เพกน้ำมือได้เยอะกว่าประกาศบาซอนตอนเมียนเต้เนี่ยต้องให้ตัวการประกาศเพกมาโอเคจังห้อยยังจัดอักเสบโอเคกลายที่กิสูบันต่อยูให้อักเสบยังจัดบันต่อมาตอนเดี๋ยวยังมีนเพกยังถ้าบานยังอาจจะชอบขนาดเยอะบานกับปัตตุบีมีนมุกมีปิเศษเทียดได้ยังเธอประหอตามเพกแต่มาดองก็ปัตย์เนี่ยเตะตรงในไลน์ developer development article ตัวหน้า article เลยนั่งปัตย์ท่านนี้มันเจ๊ยังเจ๊นั่งยังก็ตอนเจ๊ได้จังยังตกเจ้าควอเลยต่อมาคือเนี่ยอะไร configuration ไรนี่อะไร configuration ไรนั่งนะคือยังเธอย่ออะไร claim เนี่ยclaim url จังอันนี้ยังรู้ยังดัง add admin ยังไอ add มันเชิญให้ยังจดอะไร claim url นี่มั้งโอเคจดอะไร claim url อะไรนั่งคือยังมุ่งหนัง claim มันนั่งมุ่งหนัง claim มึงดัดบล็อกบางยังโจ้คือยังถ่าย copy อันนี้ id ได้ยังมันประกาศมันนะ copy อันนั้นเดี๋ยวตัดในเรื่องบล็อกบางยังจังก็ยังจับดังคัปปี้มาคัปปี้ก็ยังมีบล็อกก็ได้ WordPress ก็ได้ยังด่าอะไรเนี่ยอะไรเว็บไซต์ Hashtag ยังยังโจมกันบล็อกบ่อยเยอะบล็อกบ่อยเยอะต่อมายังจัดอะไรนี่ Template โยอะไร Edit HTMLตั้งสมก่อท่านบล็อกยังเทศกาลดีไซน์ให้ท่านเอาไปเปลี่ยนเพลงในส่วนก็มาเปล่า
hay hay bởi tỏ máu dương cho control sau app nằm bây search dương search ấy dương search cho mưu bị hẹn chè máu nè khởi nhé chẳng lại nếu dương trong dương search mà đo lại hẹn đấy hẹn ok chẳng dương search bàn lại hẹn thằng hai tỏ máu dương inter đã lại mà cô sổ hàng khổ nó hóa dương inter viêm nâng khổ mất phát năng châu đâm bây thuốc cao verify page ID content mà dương tỏ máu dương trực sale thằng lửa này mình to bị sale hay dương thử ca copy dụ là bao dự này sale đang hỏi dương dâu mà đã hỏi này đã phần năng máu và to máu dương chất clam nè dương chất clam lại năng máu ok trong blog có dương ai rồi lôi về việc bán và cho thao website đấy ok mobikmai.blogspot.com và tỏ bình năng hai à lại new feed này có cái chữ đường thoảng đá này dựng ai đạc bàn đạc bàn dựng ai bạc cản mà để full or off feed dựng ai đạc bàn này đán develop ok product feed cái này nắng cứ dựng ai chất mà cái này layout play slide dựng tục chào sân tới dựng họ mở block fit bạch đã có bán này nó còn là chỉ cao tí ho ok nên dựng copy lại dụ ở lại mấy block fit này product it fit fit require the username อันนั้นบาจำด่านั้นก็บ้านจัดเซลล์พร้อมไอ้มาต่อไปยืนโฟกัสกำหนดด่าอะไรนั่งให้ยังถือการลงจามเวียนติดเตอร์ให้แต่ตัวนั่งอัตบอดคืออัตบอดด่าขมายกับบ้านได้กับบ้านนะโอเคแล้วยังโจทย์การยูทูบยูทูบเชื่อเรื่องปัญหาไว้สำคัญคือเธอมีอัตบอดเชื่อพิซาขมายจังตึ๊งนั่งให้คอมพลายกับบ้านโดยที่เขาเปียกมีเปียกเมาอีกกับบ้านนะต้องถือการเสียโอเคดังทันนั้นจุดป๊อปพับลิกป๊อปนี่ก่อนจะการสร้างไว้ได้สำคัญวีออดประการหนึ่งพิซซ่าเลยบนโดย Facebookไอ้ชั้นวีอ๋อตัดชีสไรโดยแอดแซนไอ้วีประกันพิซซ่าวันแต่นี่อ๋อแต่ชั้นยังเคลียร์เปย์ยังเดซเว็บไซต์เรื่องไอ้แต่คนเนี่ยโจมืออันเดจานเต้เช็คในโรลอยนั่งจีบทีสายนั่งกับทีฮอร์ดฟันนั่งจ่อแล้วหายฟันนั่งจีบยูบล็อกมันชั้นก็กามอลไลน์ฟรีวิวไลน์นี่ฮันบานปีหายจังประกาศละแบมวยวิดีโอให้ให้ไลน์นี้มาดันทาวีดีโอจังมั้งเราแวะไปโหลดโอเคยังดับปนังจาวสันเต้อันนี้ยังอาจกายก่อนในเดียร์ยังดับปนังกันนะ
ปนังห้อยแล้วยื่นโจ้ตัวมือลายในเวียงบ้านกับนอตจับยื่นบ้านกับนอตห้อยก็ยื่นถอยจอดแคลนอยู่อ่ะแล้วก็ยื่นบ้านกับนอตห้อยจังยื่นจอดมือเตี้ยลายโจ้เดียนเน็ตเวิร์กบีมวยเตียนบีมากอดเตียนจีสไลจังยื่นจอดลายโอเดียนเน็ตเวิร์กนี่ถ้ายิงจุดนี้จะไล่ทิศหนึ่งมั้งต่อมั้งตัวตัวบางอันนั้นมันได้ get start ทิศนั้นนี่ตัดจิตขมายจังไงโอเคจังไงดำไปโจตะการใน developer account มาอย่างตะการลงจำตัววิตเตอร์มันติดตามตนานี่จี network แค่นี้ on behalf company โอเคพอต่อปียื่นจุดมาดอไล่นั่งเนี่ยก็ยื่นถ่ายจุดนี่ dashboard อันปีกาตูตอนประไม่ใช่มาดูสมนูจุ่มเราอย่างจังยูเมียนห้องไหนเนี่ยต้องอ่อนนะจังยิงโจมการแดสบอร์ดเนาะเฮ้ยโดยซายื่นบานประกาศมันโดยที่ยื่นเมียนเพกอันตัวเมียนเพกก็ยื่นไอ้ประกาศบานนะยิงโจมาดอนนี่อเลิร์ดแต่เมื่อยังเคยซาอเลิร์ดนี่ your application is approved ไม่ได้ถ้ายื่นก่อนประกาศเพลียงคือเอาเพลียมองอะไรอเลิร์ดนั่นคืออัดเมียนใหญ่ใหญ่เฉยนะประมาณวินิตี้เนี่ยดับเพลียมเอาเพลียมเป็นเพย์มันแล้วแต่ตัวนึงเพย์มันนี่คือยื่นถือเมียนตักที่สุดท้ายนี่ว่าตอนเมียนตักเนี่ยอันนี้ด่าทาง currently indicable for payment แล้วมาโตตุ้งตัวลุยมาเนี่ยยังเพย์มันนั่นคือแต่เมื่อยื่นดักนึงมาเนี่ยยื่นสมนุนจำลอยนะ register ชื่อคำวันนี้มันต้องทำให้ด่าชื่อคำวันนี้เนี่ยเพียบจะได้กู join ventureเดี๋ยวมันคอมบินีพ้องอันนั้นจำเกิดกล่าวที่ให้จะมีตักมีตักไอดีวัดคือลิขิตวัดไอดีนัมเบอร์เดอร์ยังไงดักชั่วโมงนี่ชั่วโมงยื่นที่ตั้งเลยนะปฏิให้ยื่นในกัมพูชียื่นเฮกัมพูชีมาให้พอต่อไปยื่นติชิสเตอร์นั่งมันให้ยื่นดักจิกาดเอทีเอ็มให้ยื่นเลขกล้องในเกี่ยวไปยื่นนั่งมวยให้พอต่อมาให้ยื่นจังโดนั่งบักทางเพย์พอลกับมันนะนั่งไงอ่ะแล้วคือยื่นจับประดามโจมาโดโจและแอนไลน์เพลสเมนต์เนี่ยนี่ยื่นจับประดามโจแอนเนี่ยบอกโจแอดโค้ดยิงใหญ่เนี่ยเกตโค้ดเนี่ยต่อมายื่นจัดเดือบเปลี่ยนอันเนี่ยแบนเนอร์คูปี้มาไหนยื่นจัดไหลนั่งเวียนเมียนเดทางโกนั่งเวียนเมียนไอทาวิโต้จะตัวใหญ่นั่งแอดโต้เราไปอ่ะแบนเนอร์นี่วีทมใบรอยคนปีรอยหาพลังหาวย้ายยืงโยมองยืงโจมกันอะไรเนี่ยอะไรเลเยอร์เลือบล็อกเกอร์ทำใบดั่งยังดั่งเท่าวีเชื่อประเภทรีสปอนซีวิมีเพียงในส่วนโอเคจังยืงดั่งได้กันไรนะที่ห่อได้กันไรนี่จ้อจังว่ายืงเสียโซ่มาเมื่อเต๋อก่ออังเล่กับมันเตียงเป็นในจิตกรรมยังม้าปะฮานี่ดังยังด่าพนังม้าให้อะไรเซ็งๆนี่ยังไอ้ด่าพี่คอมันจังตื้อในขนมเทมเพลตมวยนั้นมูลหาได้ด่าได้ซาตายวิพีนิสรูลโอเคอันนี้วิ่งโต้ยังจังอะไรนั้นยังไอ้ด่าไปเลยให้ก็ไปกล่าวนี่ก็มาโอเคอันนั้นยังโต้ยังยังทุกการโดทุกการโดวิ่งโดมุ้ยยอมุ้ยนี่ทีเรทางกอลนี่มุ้ยได้นักวิ่งโต้จังทุกการโดแอดนักเตียงไอ้ทมดิ่งมั้งนักวิ่งนี่โดจังมั้งอันนั้นโครงการรถลอยปีวีนั่นคือมารอยพีรอยเวียดการไปเมื่อในท่าเฟซบุ๊กวีคอปเปอร์เรทมาเยอะเลยเดี๋ยวเราบ้านคือบ้านมาต้องหาโดยแอดเซนเนี่ยแอดเซนทุกการจ่ายพีรอยยื่นแต่หกสัมใบพีรอยกลายเป็นนั้น30ปีพีร้อยคือแอดเซนวิโยยังหกสับน่าหกสับใบพีร้อยคือบานไปยืนวิจัยพีร้อยจังเพลียปัญไตนั่นนี่อ่อนเตยจังด่านังม้อแล้วยืนจับน้ำโจมาการโมบาสายเดี๋ยวจะเป็นกิจกรรมในลุ่นเป็นกิจกรรมน้องบานปีนี่มาบานปีสปอนเซอร์ได้เฟซบุ๊กเลยเนี่ยสับสายตามเฟซบุ๊กก็จังคือวิลุ่นนั่งเตยวิจัยพีร้อยยืนโอเคแล้วยืนมาเมื่ออะไรนี่อันเดียงยอคอสทอมแล้วยิงโจมือตามตัวสับห้องตำรงตัวสับวิจัยแบบน่ะโอเคจะมือห้องตัวสับอ่ะห้องตัวสับนับไปได้ยืมมือของ
อเตนั่งอย่าเลยยืงตำรงจีแวบตำรงจีแวบให้ยืงจับดามพรีวิวมาโอเคคนนี้อากาศเต้จังคือยืงจับดามวิโยนี่เองยืงโยนโน่อะไรยืงโยนโน่ตัวเมื่อเป็นวิจัยเลือกเทมเพลตได้ให้บทความยืงโจมากันตู้สับยังเมื่อตู้สับที่ประเภทซื้อมาเล็ดจังคือมาเล็ดคือยังอาจเคยเนี่ยใช้เสียติดการเฟซบุ๊กปฏิจกรรมต้องเช็คลูตราแต่ยังโจติดการเฟซบุ๊กนะการเสียติดการเฟซบุ๊กตัวเวียนจะเนี่ยจิบเตียงปฏิจกรรมมันคือโหลดมันในท่าเนี่ยเป็นเด็กกี้จอดคือยังบานลอยมองวิกตั้งปีอิมแปรไอ้เซ็งเซ็งโอเคให้ประตอมอันนี้ก็ยังตัวเมื่อเซ็งเซ็งวงเงียยังเถื่อประกาศยังจังปองอัตบอลนั่นก็บานนี่จะการไอเซมพอลที่ฮอลเวียเอายืนประกาศปันใต้ยังมันตอนเช็ดเตะนั่นคือตกจอดสันเตอร์โอเคแล้วต่อไปด่าแอดนะฮะต่อมาเตียดม้อเวียนจังไรนี่มาทำเมียนเกจจัดมือจัดใจยังนี่เจอไอซีเมทริบเนอร์ลอยจำนวนจัดอินเทอร์เน็ตจำนวนอารมณ์ไม่สำนักเลยเป็นกิจกรรมแต่กิจอารมณ์เกจไปโจมมาอันนี้ยังไม่โดนจะพิซซ่าในประมาณนี้นี่คือเอาไว้ได้ยืนถือประกาศคือยืนถือเมียนเพย์ได้ยืนถือด่านจังบาดจำเมียนเว็บไซต์ก็ว่าให้ยืมเบียร์แต่ทำบล็อกก็ยืมไอรอลุยปีเบียร์วานได้ยังให้ยืมดับเป็นกิจกรรมมั้งเป็นยืมเบียร์เป็นกิจกรรมหรือถ้าวิอัลประการในต่างๆดักขมายเจงขมายมันท่าดักเรื่องเงินช่วงที่เว็บไซต์ที่เพื่อเรื่องคือบานต่างๆโอเคนี่ก่อนในกิจกรรมวังหันมุ้ยตอนเนี่ยต่างๆเนี่ยเลยอุติสเงาฮะเนี่ยต่างๆเนี่ยโจมมือในเรื่องเว็บไซต์นี่บานโอเคโจมาลือเว็บไซต์ mobicmac.com โอเคนี่คือการบังการหอยวีจุมโน่แอนดรอยเรียนชีพิศาขมาประโยชน์แต่ดับแบบนาในชีพเตียงบริจกรรมดับมั้ยไว้ในเพจโจมือตามตัวสับได้วีชีพเพจตัวรองวิสปอนซิลสัตโอเคเจอเพจตำรงตามตัวสับได้วิจัยแบบนะวิอ่านในเต๋อวันนี้ how to view website mode on computerเนื้อยืงจับประดามฮิสปอนยืงจับประดามพรีวิวสามเปอร์เซ็นต์ดังในถักน้องนี้มีแนวเด็ดเต hiện thì ở đây thì dân chân dân ai chỉ phải do học sinh thì các bạn nói dân học khó thế này nè nó hay dân mưa là lấy bia ti tăng vượt tê hiện nay thì châu mưa thế nhưng dân đã test luôn này nè ban bảy đòn feel red dead ngày nâng dân đã luôn này bây giờ chơi nhưng mà này chỉ cảm nó hay trong cuộc aทูบเซ็งๆนี่มันเปลี่ยนงี้สรุปมันเต้นในบ้านเต้นวันนี้จะการเวลูดอะไรอย่างเงี้ยยังถือการดีไซน์เนี่ยสั่งอันเต้นสมยังสั่งอัพในจอมสั่งเลี้ยมแบบรูปเลี้ยมอย่างอัดควอลเชอร์เนี่ยไอ้เจ้าตัวนั่งตุ่มรงไอ้เซ็งๆเจ้าตัวนั่งเพย์เอาเพย์มันก็ยังเติร์ดด่านอ๋อเพลย์สมันวันนี้จะการบางฮันติงตู้ยังการแต่มาตรงนี้เอ็นเอ็มบอสรีวิวหายบัตรดับปนังเมาส์ปนังโอเคนี่ยังไม่ได้จะกล่าวนะเพื่อเด็กที่จัดคือมารอพี่เลยก็ยังแต่บ้านลอยยังนั่งก่อนจะติดในติดลึกลักษณะแต่จังหวะหางพี่เด็กเบียบสั่งอับนะสั่งอับ
ใน Facebook Audience Network การรอดลุยที่ Facebook พอตอบว่ายังด่านจังให้ยังแชร์แต่การ Facebook ตัวที่เรื่องใส่ใช่ไหมกีโจมือยังถ้าคือการตราใช่อันนี้ในปีบ้านเด้ยังไงออกก็สำหรับการตัวสนานในวิดีโอนี้ยังสังคมท่าวงโฟนที่ใช้สักไม่โดยตัวอยู่ไว้นั่นแหละจะอายุที่เราทำไว้ดูบุญชนะได้จะจัดแชร์จะจัดแชร์อัตวัตรเลือกบล็อกเกอร์พิซซ่าขมายการอภิปรายเงี้ยสรุปโครงการเราเลยไปเฟซบุ๊กไว้มีไอพีบาร์ได้เอาไว้แต่สำคัญต้องจัดแชร์จะใช้ยมการเพจจังงานจับอารมณ์ตั้งกิจจ์มือจะใช้เนี่ยในตัวเว็บไซต์เรื่องนั้นการตลอดเดียสายเรื่องกับไลน์นั่นเองดีตอนเอาไว้จะสำคัญก็ยังเธอมีอัตบอลเพียงคอนได้มันแมนดาตวีเดอสัตย์ในอัตวิจัยมีอัตบอลมีประโยชน์ยังเต้กิจโจมือเชิญยังเต้พวกตัวบงเฟซบุ๊กก็เรียนเน็ตเวิร์ดนะพี่เดี๋ยวประกาศตัวบงบางในกระตุ้งประมาณวิประกาศทั้งปีไข่บุญไข่เมซาไหมเมษาจังประมาณอย่างเปรียบให้ประมาณคายนี่บุญให้แพงไปมวยคายเปิลให้ไปบุญคายนี่คือตัวบ้องกูการวิอาจิทูก็บรรใต้ในเปรียบเกณฑ์ยมปราวีการในชราอันเตยชราอันเตยจังเตอร์อนาคตอาจวีนตั้งโดยแอดเซนกระทาบานเนี่ยบรรใต้ก่อนกระทาโกนวีโดยแอดเซนแอดเซนมีเพียงอีสโรดาวไม่กระจายเนี่ยโดไปเนี่ยไปนอกบรรใต้ในขนมเฟซบุ๊กเดียนในวีเธอการเดเวลลอปเปอร์เขาจังวีเมียนผิวใหญ่ใหญ่มันติดแต่ยังอัดแจ้งนี่คือบะบากของการเตอร์แต่ปัญหาน้าไอออก้นสำหรับการตัวสนานในวิดีโอมื้อนี้บามีนจมอลไอคอมเมนต์สู่บ้านจุนเป้าจุกใจต่างออกเนี่ย